అధికారం కోసం చంద్రబాబు ఎన్ని వెన్నుపోట్లైనా పొడుస్తారని విమర్శించారు షర్మిల. పదవి కోసం అప్పుడు మామకు వెన్నుపోటు పొడిచిన బాబు ఇప్పుడు మైనార్టీలకు వెన్నుపోటు పొడిచారని ఆగ్రహం వ్యక్తం చేశారు. చంద్రబాబు మాటకు నిలకడ, వాగ్దానాలకు విశ్వసనీయత లేదని షర్మిల తెలియజేశారు. ఖమ్మం జిల్లాలో షర్మిల నిర్వహించిన వైఎస్సార్ జనబేరి ప్రజలు పోటెత్తారు. రాబోయే ఎన్నికల్లో వైఎస్సార్ కాంగ్రెస్, సిపిఎం అభ్యర్థులను గెలిపించాలని ఈ సందర్భంగా షర్మిల ప్రజలను కోరారు. చంద్రబాబు గారి వాగ్దానాలలో నిజం లేదు, చంద్రబాబు గారి మాటల్లో నిజం లేదు. బీజేపీతో ఇక ఎప్పుడూ పొత్తు పెట్టుకోను అని, బీజేపీతో పొత్తు పెట్టుకోవడము నా జీవితంలోనే అతిపెద్ద తప్పైపోయింది అని మైనారిటీలకు క్షమాపణలు చెప్పుకున్నాడు చంద్రబాబు గారు. ఇక ఎప్పుడు బీజేపీతో పొత్తు పెట్టుకోనని ఇదివరకే మాట కూడా ఇచ్చినవాడు చంద్రబాబు గారు. కానీ ఇప్పుడు ఎన్నికలు వచ్చేశాయని తన స్వార్థం కోసము ఆ మాట మర్చిపోయి మైనారిటీలకు మళ్లీ వెన్నుపోటు పొడిచి మోసం చేస్తూ చంద్రబాబు గారు అదే బీజేపీతో ఇప్పుడు మళ్లీ పొత్తు పెట్టుకున్నాడు. ఒకప్పుడు సొంత మామనే వెన్నుపోటు పొడిచిన వాడు చంద్రబాబు గారు. ఈ చంద్రబాబు గారికి మైనారిటీలను గాని ప్రజలను గాని వెన్నుపోటు పొడిచడము ఒక లెక్క. సూటిగా అడుగుతున్నాం, ఈ 5 ఏళ్లలో తెలుగుదేశం పార్టీ గాని, టీఆర్ఎస్ పార్టీ గాని, బీజేపీ పార్టీ గాని ఏ ఒక్కరైనా గాని, ఏ ఒక్క రోజైనా గాని ప్రజలకు వచ్చిన ఏ ఒక్క సమస్యలోనైనా గాని, రైతుల కోసం గాని, చేనేతల కోసం గాని, కార్మికుల కోసం గాని, విద్యార్థుల కోసం గాని పెంచిన ఛార్జీలు, కరెంటు ఛార్జీలు దించడం కోసం గాని ఏ ఒక్కరైనా పోరాటాలు చేశారా? ఏ ఒక్కరైనా నిరాహార దీక్షలు చేశారా? ఏ ఒక్కరైనా ప్రజల సమస్యలు తీర్చే ప్రయత్నం చేశారా? ఏ ఒక్కరూ చేయలేదు. గుంటూరు జిల్లాలో విజయమ్మ పర్యటనకు ప్రజలు బ్రహ్మరథం పడుతున్నారు. ప్రజల ఆదరణ, వెల్లువెత్తుతున్న అభిమానాల మధ్య వైఎస్సార్ జనబేరి కొనసాగుతూ ఉంది. మండుటెండను ఏమాత్రం లెక్క చేయకుండా వృద్ధులు, మహిళలు విజయమ్మ సభకు పోటెత్తుతూ ఉన్నారు. రాబోయే ఎన్నికల్లో వైఎస్సార్సీపీకి పట్టం కట్టాలని వైఎస్ విజయమ్మ పిలుపునిచ్చారు. 9 ఏళ్లలో ఒక్క మంచి పని చేయని చంద్రబాబు ఇప్పుడు అధికారం కోసం ఆల్ ఫ్రీ అంటున్నారని విజయమ్మ విమర్శించారు. మోసపూరిత వాగ్దానాలు చేస్తున్న చంద్రబాబుకు తగిన బుద్ది చెప్పాలని ఈ సందర్భంగా విజయమ్మ ప్రజలను కోరారు. సంతోషంలో అన్నింటిలో కూడా మీతో ఉంటాడని మీకు అందరికీ కూడా సభ